醫生啊，個小朋友韌腳啊！啊？我話個小朋友成日韌腳啊！咁關我咩事啊？你係醫生啊嘛？咁點啊？咁咪醫咯，內外全科啊嘛你。唔好意思，內外全科唔包韌腳。吓？咁內外全科包啲乜嘢㗎？一般嘢咯。點一般法啊？普通病咯。點普通啊？普普通通頭暈身興咁咯。仲有呢？仲有小兒驚風外感發冷無名腫毒外傷骨折腸胃不適屙嘔肚痛四時感冒腰酸背痛小便不暢脂肪積聚性慾減退大頸泡大眼肚咁咯。仲有冇啊？仲有嗰啲皮膚痕癢、精神緊張、健忘、失眠、暗瘡、頭皮飛滋、小腸氣、腎水不足、頭暈耳鳴、口乾舌燥、生蛇生癬、屁股生瘡、尿頻雞眼、胃酸過多、膽固醇過高、吐血嘔奶、鼻塞嗰啲咯。仲有呢？仲有發吽竇、發雞盲、發瘟、發蹄騰、飛蚊症、發耳脹、口淡淡、面青青、生蟲生積、車胎肚、鬼鼠肉、拜肉出水痘、生鼓脹、禿頭大冇腦、大眼的多、蚊叮蟲咬、鴨乸腳、韌腳、主婦手、香港腳。你講咗韌腳，我幾時有講韌腳啊？我聽住你話韌腳噶啦。我先至唔會。嗱，你明明話發吽竇、發雞麻、發瘟、發蹄騰、飛蚊症、發耳脹、口淡淡、面青純白、生蟲生積、車胎肚、鬼鼠肉、拜肉、出水痘、生鼓脹、禿頭大冇腦、大眼的多、蚊叮蟲咬、香港腳、鴨乸腳同埋韌腳喎。我點會咁講啊？咁你講咩啊？講緊啲普通病咯。點普通啊？普普通通傷風咳嗽咯。仲有呢？仲有嘔黃膽水、夜尿、打乞嗤、流鼻涕、扁桃腺炎、腳丫痕癢、骨質疏鬆、胃腩下垂、打思噎。好似仲有噃。仲有呢個懵口懵面、戚眉戚眼、耳後見腮、尖寒尖凍、肌肉酸痛、喉絲扽篤、風濕骨痛、喉嚨腫痛、攣頭縮頸、腰長腳短、心神恍惚、腳仔軟軟、屙爛癟發牙痕、汗多潮熱、脫髮、甩毛、前列腺發大眼的多、發吽竇、發雞盲、飛蚊症、發耳脹、鼻牙牙眼啤啤、鬼鼠肉、拜肉、黐孖筋、長短腳、鴨乸腳、主婦手、韌腳、香港腳。又講韌腳啦，又講啦。我睇你真係發耳脹噃。